이번에 배포할 프로그램은 하이퍼 커넥터 C++ C# 콘솔 기반의 프로그램입니다. 먼저 이거는 오픈 소스이고 보시다시피 여기 4개의 파일로 되어 있으며 이게 메인 함수고 2개의 헤더와 C# 하나 있고 제가 구글 드라이브에다가 이 지퍼 파일을 올려놓을 건데 먼저 3가지로 구성되어 있어요. 이거는 소스, 이거는 자동 설치기, 이건 수동 설치 폴더인데 수동 설치 중에서 그냥 이 폴더를 자기가 원하는 데에다가 두고 저도 여기 아무 데나 놨어요. 그 다음 하이퍼 커넥터를 실행하기 전에 먼저 셋업 파일을 실행시키고 이 얘를 누르면 PC가 자동으로 재제작됩니다. 하고 실행하는 방법은 이렇게 명령어를 쳐주면 시작이 되는데 일단 첫 번째는 웹사이트를 키는 거, 두 번째는 웹사이트 관리, 세 번째는 웹사이트 리스트 관리, 네 번째는 브라우저 옵션. 먼저 브라우저 옵션을 보면 첫 번째는 기본, 두 번째 크롬, 세 번째 파이어폭스. 저는 기본 브라우저가 파이어폭스로 되어 있기 때문에 지금 디폴트로 해도 파이어폭스로 시행이 될 겁니다. 먼저 웹사이트 관리를 보면 웹사이트 추가, 웹사이트 삭제, 웹사이트 보여주기가 있는데 이렇게 라벨별로 그 웹사이트가 있고 이건 아직 추가를 안 했어요. 그래서 지금 추가를 하면 이렇게 추가할 수 있습니다. 이렇게 엑시트를 누를 때까지 계속 추가가 되고 추가가 되면 이렇게 라벨 하나에 여러 개의 링크가 생기는데 이거는 그냥 웹사이트니까 팩 네이버 하나 그럼 이렇게 네이버가 실행되고 그 다음 리스트를 보면 이름이 테스트로 되어 있으니까 오픈 웹사이트로 들어가서 테스트를 누르면 이렇게 창이 열립니다. 그리고 이거는 어, 이 이 CMD 창을 껐다 켜도 이어서 값이 저장이 됩니다. 이렇게 되고 지우려면 그 이름을 입력하면 되는데 만약에 없는 이름이면은 이게 존재하지 않는 아이디라고 나오고 이렇게 하면 정상적으로 삭제가 됩니다.